My magic, magic, magic. 키보드가 40만원? 가격이 매직? 매직 키보드. 아이패드 프로를 공중부양하게 만들었다. 앉아서 서서 누워서 원하는 눈높이에 맞춰 다양한 각도로 조절 가능. 마우스가 필요 없는 부드러운 트랙패드. 조도 센서로 똑똑하게 밝혀주는 백라이트 키보드. 안녕하세요, 이걸입니다. 네, 오늘은 제가 정말 여러모로 놀라운 매직스러운 키보드를 가져왔는데요. 바로 아이패드 프로용 매직 키보드입니다. 가격이 정말 매직스럽죠? 38만 9천원입니다. 잘못 들으신 거 아니고요. 약 40만원대 키보드인데요. 애플은 항상 시대를 앞서가는 것 같아요. 가격이 말이죠. 묵직하고 심플한 작은 박스 안에 키보드가 담겨 있는데요. 이렇게 뒷면을 보시면 이 키보드가 다양한 각도로 조절이 가능하다라는 것이 이렇게 직관적으로 표현이 되어 있습니다. 그리고 보시면 제조 연월일이 2020년 4월이에요. 굉장히 따끈따끈한 제품이다 라고 할 수 있을 것 같고요. 한번 제가 열어보도록 하겠습니다. 애플은 이 포장을 할 때도 항상 소비자 관점에서의 디테일이 돋보이는 것 같아요. 요거를 당기면은 아주 편하게 포장지를 뜯을 수가 있습니다. 짜잔! 네, 이렇게 해서 포장을 뜯었고요. 한번 열어보도록 하겠습니다. 오, 네, 아주 깔끔한 그런 느낌인데 무슨 케이스 같기도 하고 네, 굉장히 신기합니다. 한번 열어볼게요. 오, 네, 예쁩니다. 우리 겉면에 보시면은 이렇게 우리 애플 로고가 새겨져 있는 것도 보실 수가 있어요. 오, 이렇게 자성이 강하게 느껴지는데 여기 안에를 보면은 이렇게 설명서가 이렇게 포함이 되어 있습니다. 이거 보니까요, 이 자성이 굉장히, 이거 두 손으로 해야 될 것 같아요. 이렇게 두 손으로 펼칠 수가 있고요. 그리고 이렇게 세워진 그 면에서 이 한 번 더 이렇게 각도를 이렇게 네, 할 수가 있습니다. 이 심플한 박스만큼이나 구성품도 굉장히 심플하게 구성이 되어 있는 걸 보실 수가 있어요. 이 포인트 첫 번째, 마법처럼 하늘에서 동작하는 아이패드 프로. 네, 여러분, 정말 독특한 제품이 나왔죠. 자, 보시면은요, 이렇게 닫으면 케이스 같은데 열면은 키보드라는 거. 자, 제가 한번 프로를 부착을 해보도록 할게요. 자, 이렇게 해서 딱 맞춰 하면은요, 이게 자성 때문에 탁 하고 붙어요. 딱 붙이면 약 90도 정도의 각도가 나오는데요. 이렇게 뒤로 젖히면 미세 각도가 조절이 가능합니다. 마치 노트북처럼 느끼게 해주는 독특한 컨셉을 갖고 있습니다. 다만 단점으로 느껴지는 건 매직 키보드에 장착되어 있는 상태로는 애플 펜슬로 작업하는 건 사실상 불가능하다고 봐야 될 것 같습니다. 힘을 줘서 뭔가를 그리거나 쓰면 조금 흔들리는 불안한 감이 있거든요. 그럴 땐 이렇게 살짝 떼서 터치패드에 받쳐 쓰시면 조금은 안정감 있는 펜슬을 사용할 수가 있습니다. 이 포인트 두 번째, 가위식 키보드로 뛰어난 키보드감. 네, 흔히 타건감이라고 하죠. 이 누르는 감을 의미하는데요. 가위식 키보드입니다. 이 아래에 받쳐주는 지지대가요, X자 형태로 되어 있어서 우리가 오랫동안 타이핑을 해도 손의 피로를 좀 줄여주는 그런 역할을 하는 거죠. 조금 편안하게 타이핑을 잘 하실 수가 있습니다. 이 포인트 세 번째, 트랙패드 추가. 스마트 폴리오 키보드를 사용하실 때는 마우스 챙겨 다니셨던 분들 많으셨죠? 이번 매직 키보드는 그러실 필요 없습니다. 가장 큰 특징이 바로 트랙패드가 내장되어 있다는 것이죠. 크기는 맥북보다 작고요. 위아래가 조금 좁고 가로가 긴 형태입니다. 손가락을 활용해 다양한 제스처로 사용이 가능합니다. 이렇게 슉슉 이동이 가능하고 누르기, 드래그, 스크롤, 확대, 축소 다 가능합니다. 굉장히 부드럽습니다. 특히 기존에 눌리는 것처럼 느껴지게 하는 탭틱 엔진이 아닌 클릭식으로 적용되어 사용 경험을 개선하였습니다. 매직 키보드만 있으면 생산성을 확 늘릴 수가 있죠. 과제, 문서 작업, 디자인 작업을 아주 수월하게 할 수 있습니다. 이 포인트 네 번째, 어두워도 걱정할 필요 없는 백라이트 키보드. 많은 분들이 기다려주신 부분이죠. 바로 백라이트가 적용되었습니다. 백라이트.
말 그대로 키보드 뒤의 불빛으로 사용자의 눈부심은 방지하고 어두운 곳에서도 작업이 가능하게 해주는데요. 더 놀라운 건요, 자동으로 밝기 조절도 가능하고 조도 센서가 탑재되어 있어서 주변 밝기에 따라서 자동으로 밝기 조절도 해주죠. 우리 주변 환경이 점점점 어두워지면 이 백라이트는 점점점 밝아지는 놀라운 매직이 펼쳐집니다. 키보드 글자의 시인성이 좋아진 거죠. 이 포인트 5번째, 바로 C타입 충전을 지원합니다. 이 매직 키보드는요, C타입 충전을 지원합니다. 이 아이패드 프로를 이렇게 딱 부착을 하고 이 매직 키보드에다가 C타입 충전기를 꽂으면은요, 자동으로 충전이 된다는 거죠. 단, 데이터 통신은 안 되죠. 그래서 아이패드 프로 옆에 있는 C포트를 활용해서 데이터 통신을 하시면 됩니다. 이 매직 키보드의 C포트와 아이패드 프로의 C포트 두 개를 활용해가지고요, 안정적인 전원 공급과 데이터 통신이 다 가능한 거죠. 혹시나 배터리 떨어질까 염려할 필요 없고 데이터 통신도 자유롭게 할 수 있으니까 일석이조겠죠? 트랙패드 추가로 업그레이드 되고 똑똑한 백라이트 기능으로 눈의 피로 덜어주고 가위질 키보드로 딱 좋은 키감. 매직 키보드, 너 좀 비싸지만 탐나는 건 어쩔 수 없다.